আর 6-7 মাস ধরি মামলা গাইরা আমার স্বামী। মারি যাইতাম না করি আমরা অত টেকা খুয়াইছি মামলা গাই, আর তারা মামলা দিছে, আমরা মামলা গাই, আর আমরা আগামীতে রায় পাইতাম। তার কারণে জুরে তারা মাটি কাটার দিকে আমার স্বামী খেতো আছলা, খেতো তনে আইয়া তাইন গিয়া নিষেধ দিছইন, এরপরে তারা আক্রমণ করিলছে। মানে 15-16 জন মানষে সালামে কইয়া দিছে, আব্দুল নূর, আলামিন, তারা সব মিল্লা গিয়া তারা ছেদাই দিছে, ছেদাই ফালাই গেছে গি। ইনোর মাঝে কেউ নাই, আমার বাউর আছলা আর আমার স্বামী আছলা। আপনারার গেছে ওটা তো চাইয়ার রাখেন, আমার স্বামীর অত অবস্থা করছে, ওটা তার বিচার চাইয়ার আপনারার গেছে। আমার স্বামী অনেক কানে গেছেন জানো নিরাপত্তার লাগি। আমার মানুষ পাঠাইছি আমি থানাত, দেখো আমার স্বামীর অবস্থা। আমার মানুষ পাঠাইছি আমি থানাত, এরপরে আব্দুল হকে আব্দুল সালামে তারা মিল্লা, তারা আমার মানুষ আটকাই দিছে। তারা ইনো মামলা লেখার দেয় না, তারা কয় না, কোনো আক্রমণ নাই। ওটা তারা আটকাই দিছে, আমি মেম্বাররে পাঠাইছি, মেম্বারও গিয়া পাররা না, তারা কইছে এমনে। আপনারা কিতা এক গ্রামর নি সবাই? জি, ওই আমরা সব এক গ্রামর। জি, ডাইনেরও তারা দুশমন অকল আমরার বাড়ির, মানে, বাউমেন্দিও আমরা মাঝখানো। আমার স্বামী ধর, তারা মাত্র তিন ভাই, তারা ইতা মারি উড়ি, তারা ইতা কিছু নাই। মারি উড়ি তারা করছে না কোনো সময়, তারা বাপর খালি অনেক জাগা, তারা দাদার খালি অনেক জাগা, মানষে ওলা নিয়া খার। কোর্টো গেছইন, ডিসি অফিসো গেছইন, সবার গেছে গিয়া কইছইন যে আমার জানোর নিরাপত্তা চাই, যে কোনো তো দিন ধরে তারা আক্রমণ চালান, মারতো আমার স্বামীরে। আমার স্বামী গিয়া জানোর নিরাপত্তা চাইছইন, কইছইন আমার জানোর নিরাপত্তা, তারা কোনটাও করছে না, বার্তাও দিছে না তারা। এই ঘটনাটা কোন জায়গায় ঘটছে? জায়গার নাম? জি, কোম্পানিগঞ্জ ঘটিছে, কোম্পানিগঞ্জ থানাত। জি, কোম্পানিগঞ্জ দক্ষিণ বুড়দেও, ইসলামপুর ইউনিয়ন পড়ছে।